హలో అండి. దగ్గు తగ్గడానికి కషాయంను తయారు చేశాను. ఇక్కడ నేను ఒక గ్లాస్ వాటర్‌కి 2 లవంగాలు, కొద్దిగా అల్లం ముక్క, 4, 5 తులసి ఆకులను వేసి బాగా మరిగించాను. రీసెంట్‌గా మధ్యప్రదేశ్‌లో కొంతమంది చిన్నపిల్లలు కాఫ్ సిరప్‌ను తాగి చనిపోయారు. అలాంటి ఫేక్ సిరప్‌లు వాడకండి. ఇలాగా మనం న్యాచురల్‌గానే ఇంట్లో తయారు చేసుకొని తాగితే మంచి రిలీఫ్ అయితే వస్తుంది. దగ్గు కంప్లీట్‌గా 100% తగ్గుతుందండి. ఈ రెమెడీ మీకు ఇంకా వివరంగా కావాలంటే ఫుల్ వీడియో ఉంది చూడండి. లేదంటే డిస్క్రిప్షన్‌లో లింక్ ఇచ్చాను. మీ పిల్లలకు దగ్గుంటే గనక ఖచ్చితంగా మీరు ట్రై చేయండి. ఇలా టీ కప్‌లో హాఫ్ గ్లాస్ పోసి తాగించండి. నార్మల్ హీట్‌లో ఉన్నప్పుడు దీన్ని తాగించండి. మంచి రిలీఫ్ అయితే వస్తుంది. వీడియో నచ్చితే లైక్ చేసి తప్పకుండా సబ్స్క్రైబ్ చేయండి. థాంక్స్ ఫర్ వాచింగ్.